আসসালামু আলাইকুম ভিউয়ার্স, আপনারাও দেখতে পাইতরা আমার ধারো একজন মানুষ, তান অইলো ক্যান্সার বেমার। তো আমরার কাছে ইলা অনেক মানুষ আইন বেমারি। তো আমরা যেনতানোর মোটামুটি পয়সা অই যায়, এনতানোর আমরা পয়সা দিয়া সাহায্য করিলে আমরা ভিডিওর মাঝে তুলিয়া ধরি না। আর যেনতানোর কিছু বেশি পয়সা লাগে, এনতানোর সাহায্যর লাগি আমরা ভিডিওর মাধ্যমে আপনারার কাছে তুলিয়া ধরি, যাতে আপনারা তুরা তুরা দিয়া সাহায্য করইন। আর আপনারার তুরা তুরা সাহায্য অনেক বড় একটা সাহায্য অই যায়, কারণ আমরার এই বরাক কণ্ঠ পরিবারো অনেক মানুষ আছইন। তো তানোর অইলো গি ক্যান্সার বেমার। তাইন অতদিন থাকি ক্যান্সার বেমার থাকা সত্ত্বেও তাইন ডাক্তারর দ্বারস্থ অইতা পাররা না, কারণ তান টাকা পয়সা নাই, এই ওষুধ করার মতো সামর্থ্য নাই। তার লাগি আমরার দ্বারস্থ অইছইন, তানরে কে কইয়া দিছইন যে আমরা অউ ধরনর বেমারি মানষরে সাহায্য করিয়ার। তার লাগি আমরার অখানো আইছইন, তানরে আপনারা যেইন যেলা পারইন, আপনারার সামর্থ্য অনুযায়ী সাহায্য করবা। আপনার বেমার কতদিন থাকি? বেমার তো 1 বছর অই গেছে। 1 বছর অই গেছে? 1 বছর অই গেছে। ওষুধ ওষুধ করছইন না? ওষুধ করছি, হেমামতি, হেমামতি করে খালি বাড়িছে। বাড়িছে? বাড়িছে। আর লগে আর ওষুধ নাই 3-4 মাস। মানে কুনু ডাক্তারর দ্বারস্থ অইছলা নি? বড় ডাক্তার নি। বড় ডাক্তারর গেছে গেছলাম তো, গেলে তো কইন অখান অপারেশন করবার লাগি। বাদে আর গেছইন না? না, টেকা লাগবো তো, টেকা পাইতাম ভালা। টেকা নাই করি আর গেছি না। আপনার ছেলে আছইন নি? জি না, আমার ছেলে অইলে কিচ্ছু কেউ নাই। আর ফুড়ি চাইরজন। ফুড়ি চাইরজন? জি। চাইরজন বিয়া দিলাইছইন? তিনজন বিয়া দিছি, আর একগে পড়ে। আচ্ছা। আপনার স্বামীও তো নাই? নাই, তাইন তো মারা গেছে বছর। আপনারা তো দেখতরা, তাইন একদম বেচারা। তান মানে ছেলে একজনও নাই, স্বামীও নাই, মানে কিলা যে চলতরা, এখন আপনারা খাইতরা কিলাতে? তো চাউল যেন, সরকারি চাউল যেটা পাই, ওটা বেচিয়া খাইয়ার, আর কেউ লিল্লা ফিল্লা দিতরা খাইয়ার। আমরার কুটুম খেশে আর কি। আচ্ছা, ও সরকারি চাউল থাকি খাইতরা আর এলাকার মানষে কুটুম খেশে যেটা সাহায্য করতরা, ওলা তান তানোর পরিবার চলের। আর তান তুরা বেমারটা আমি দেখানির লাগি কইয়ার, তুরা আগুয়ে দেখাইলাম। ও দেখতা পারতরা আপনারা তানোর বেমার, তান যত দিন যার অত বেমার বাড়তে থাকের, কারণ ওষুধ করতা তো পাররা না টাকা পয়সার অভাবে। তো আপনারার কাছে অনুরোধ অইলো গিয়া, আপনারা যেইন যত পারইন সাহায্য করবা। আপনারা অনেক সাহায্য করছইন আমরারে, আর আমরাও আশা লইয়া আই এই বিপদি মানুষটারে সাহায্য করতে আপনারার দ্বারস্থ অই। আমরার আশা থাকে অখান যে আপনারার সাহায্য এই বিপদি মানুষ যারা আছইন, অসুস্থ মানুষ যারা আছইন, ইনতাইন গিয়া ঔষধ করিয়া বালা অইবা। অউ আশা লইয়া আমরা আই, আপনারা সাহায্য করবা। ধন্যবাদ।